ให้ทำความดี สละความเห็นแก่ตัว ต้องฝืนคือหยังเด้ มันธรรมดาเด้ ฝืนเอา อดเอา ทนเอา ขันตีปรมังตโปติติกขา เพื่อได้จะถึงพระนิพพาน เบื้องต้นมันต้องอดต้องทนเด้ เป็นของเฮ็ดยากยากเด้ เฮ็ดความดีเนาะ แล้วเฮ็ดความเลวนี่บ่ยากเด้ ย่างไปเว้าพื้นคนแล้วก็ได้ มันเฮ็ดได้ง่ายที่สุด คือการนินทาผู้อื่น เป็นจั่งซั้นแหล้ว ปานนั้นว่าตั้งแต่อันคนไม่ถูกนินทาไม่มีในโลก เว้าเข้าข้างเจ้าของ ที่ไหนได้นั่นน่ะ คนที่นินทาเก่งที่สุดในโลกคือกูนี่แหละนะ เนาะ แม่นบ่ล่ะ ขนาดพุทธเจ้าเพิ่นยังตอบว่าจั่งซั้นเด้ สิ่งใดทำได้ง่ายพระเจ้าข้า นินทาผู้อื่น นั่น แม่นเด้บัดนี้ ก็หมายถึงว่าคนผู้นั้นได้นินทาผู้อื่นแหม ปานนั้นเฮามากลับสุภาษิต คนที่ไม่ถูกนินทาไม่มีในโลกว่าซั่น คนที่ไม่นินทาผู้อื่นไม่มีในโลกโลด จั่งสิแม่นเนาะ เฮ็ดสิ่งที่เฮ็ดได้ง่ายที่สุด คือนินทาผู้อื่น แม่นความเพิ่นนั่นแหละ ฉะนั้นต้องอดทน ขันตีปรมังตโปติติกขา ปรมังพุ้นเด้ มันธรรมดาเด้ เป็นตบะอย่างยิ่งเด้ เป็นยอดแห่งความอดทน ขันตีคือความอดทน ปรมังนั่นเป็นยอด เห็นบ่ล่ะ ติติกขานี่ นิพพานังนั่น ผู้ใดอยากถึงพระนิพพานต้องอดต้องทนเด้อ นิพพานัง เห็นบ่ จั่งซั้นแหล้ว นั่นแหละ อดเอา ทนเอา ไผสิว่าแนวใดก็อดเอาไว้ในใจนั่นแหละ แต่ว่าเฮานี่บ่อดเด้ เฮาปฏิบัติธรรมอยู่ เฮาก็บ่รังแกและเบียดเบียนไผเด้ แต่ว่าเฮาก็บ่ยอมให้ไผมารังแกและเบียดเบียนเฮาคือกัน เนาะ บ่อดเด้ อันนี้ แต่บอกแต่พวกเจ้าอด ข้อยบ่อดดอก พอฆ่าก็ฆ่าแม่งโลด ว่าจั่งใดก็เฮ็ดโลด คำว่าปล่อยวางกับปล่อยปละละเลย มันคนละอย่างกันเด้อ เฮาบ่ยอมให้คนเลวคนชั่วเข้ามาอยู่ในสถานที่หรือรุกล้ำเฮาคือกันเด้ บ่ได้ยอมเด้ เพื่อความสงบสุขและสันติ ทำเท่าที่จำเป็น หากต้องทำ ต้องทำยังไงพระเจ้าข้า ถามพระพุทธเจ้า ทำเท่าที่จำเป็น ว่าซั่น โอ้ จำขึ้นใจได้กูบาดนี้ ทำเท่าที่จำเป็น แต่อย่าใส่จิตเจตนา อย่าถือเอาความแพ้หรือความชนะ บ่ได้ถือเอาแพ้ แต่บ่ได้ถือเอาชนะ แต่ว่าทำเท่าที่จำเป็น อย่าให้คนชั่วลอยนวล อย่าให้คนชั่วมามีอำนาจ เนี่ย จั่งซั้น บอกว่า บอกผู้อื่นอดอยู่ แต่ว่าเฮาบ่อดดอก พวกเจ้าต้องอดเอาซะก่อน พวกเจ้ายังมีอารมณ์ อารมณ์ในความเคียดแค้น บ่พอใจ ก็คืออารมณ์พอใจนั่นแหละ ความพอใจเฮ็ดได้ทุกอย่าง เมื่อมีคนมาขัดใจและเกิดความบ่พอใจ จั่งซั้น แต่ว่าเฮาบ่ทนบ่อดเด้ เฮาบ่ได้เฮ็ดเพื่อหยัง นี่ต่างหากว่า อยู่ก็สบาย ตายก็หายห่วง ไม่หนัก พวกเจ้าอดซะก่อน ปล่อยปละละเลย นี่คืออย่าวางเว้น อย่าให้คนชั่วคนเลวมามีอำนาจ หรือว่ามารังแกข่มเหง ถ้าปล่อยวางก็คือปล่อยแน่ จากจิตเจตนา แต่ว่าปล่อยปละละเลย บ่ปล่อย ก็สิเกิดคนดีมาเพียงหนึ่งเนาะ แล้วก็พากันซอยกันรักษาคนดี คนที่สร้างประโยชน์เด้อ ถ้าบ่รักษาคนดี คนสร้างประโยชน์ สิไปรักษาหมาทางใดเนาะ แม่นบ่ซั่น นั่นแหละ ปลุกใจ สมัยก่อนๆ เว้าเรื่องอดีตนิทานเรื่องหนึ่งฟัง ในจักรวัติสูตร จักรวัติสูตร เอาเท่าที่จำความได้ สมัยพระพุทธเจ้า ปทุมมุตระสัมมาสัมพุทธเจ้า ลูกกษัตริย์องค์หนึ่งนะ ถูกรังแกและกลั่นแกล้งหลายอันหลายอย่าง เพราะเพิ่นมีความสามารถ หนึ่ง มีความสามารถในการปกครอง โดยเป็นคนที่มีความยุติธรรม บ่มีฉันทคติ บ่ลำเอียงแก่บุคคลผู้ใด พวกน้องนุ่งทั้งหลายและเสนาอำมาตย์ที่เข้าข้างกันกับน้องนะ คอยไปยุแย่พระราชาผู้เป็นพ่อนั่นแหละ คอยไปยุแย่อยู่เรื่อยๆ ว่าลูกชายใหญ่เจ้านี่สิมาแย่งชิงบัลลังก์ ส่อดูเขา ดูเขา แต่ว่าผู้พ่อก็บ่เชื่อดอก ความจริงน่ะ ผู้พ่อบ่ได้เชื่อ แต่ว่าบอกว่าลูกเอ๋ยนะ หลังจากพ่อตายแล้วจั่งกลับมา จั่งกลับมาครองบัลลังก์เด้อ นี่คือคำสั่ง แต่ว่าเพิ่นว่า บัดนี้ พระอันธรรมิกราชผู้นั้น เพิ่น ประชาชนเป็นผู้ตั้งชื่อให้ดอกว่าธรรมิกราช หรือธรรมราชา ก็เลยว่า สิเอาคนไปนำเท่าใดเท่าใดก็แล้วแต่ผู้ใดสมัครใจไปกับลูกเด้อ พ่อบ่เป็นหยัง ก็เลยพากัน เลยเข้าไปประกาศอยู่พระลานหลวง ว่าผู้ใดสิไปกับผู้ข้า ก็ขอให้ก้าวขาออกมา พร้อมที่สิไปบำรุง พร้อมสิไปทุกข์ พร้อมสิไปลุย พร้อมสิไปสร้างด้วยกันไหม นั่นแหละ คนไปเกือบเบิดเมืองตี้ จนว่าได้แบ่งคืนไว้ให้พ่อ เพราะว่าหยัง กษัตริย์น้อยองค์นี้บ่ทันได้เป็นกษัตริย์ดอก แต่ว่าเป็นลูกกษัตริย์นั่นแหละ เอิ้นว่ากษัตริย์น้อย คนไปเกือบเบิดเมืองพุ้นเด้ ยอมไปเป็นสุขเป็นทุกข์นำ ไป พากันไป จนว่าได้แบ่งไว้ จนว่าได้ปลอบประโลมใจว่า อย่าไปเบิดเถาะ จั่งใดจั่งใดผู้นั้นก็เป็นพระราชบิดาของเฮา มีพระราชบิดา พระราชมารดาจั่งซั้นจั่งซี้ แต่แม้นบ่ได้ไปก็ถือว่าได้ไปกับเฮาซะนะ เขาก็จำใจได้อยู่อีก มันไปเกือบเบิดเว้ย หนีไปไกล ไปตั้งเมืองขึ้นนะ ไปตั้งเมืองขึ้นเอาใหม่เด้ บ่ได้แย่งชิงไผ พอตั้งเมืองขึ้นสำเร็จแล้ว หมู่ประชาชนชาวเมืองก็เฮ็ดเวียกเฮ็ดงานนำกันเด้ล่ะครับ หมู่ประชาชนชาวเมืองก็ดี แบกหินก็แบกนำกันกับเขา ตัดต้นไม้ แบกต้นไม้ ถางต้นไม้ ก็เฮ็ดนำกันกับเขาเด้ เฮ็ดเบิดทุกอย่างนำกันกับเขา นั่นแหละ คลุกคลีนำกันกับประชาชนนั่นแหละ ราษฎร เขาสิบ่ฮักได้จั่งใด ไผก็ฮักตั๊ว เขาก็เลยทำใส่ชื่อให้ว่าธรรมิกราช นั่นแหละ เลยตั้งเมืองนั้นขึ้น ในสมัยพระเจ้าปทุมเด้ แล้วก็อยู่ดีกินดี จนถึงมีความนึกขึ้นอย่างหนึ่งว่า สิ่งใดที่ได้มาเพราะผู้อื่น สิ่งนั้นจึงเป็นดุจดั่งของยืมเขามา ถ้าหากว่าเขาทวงถาม ก็ย่อมเป็นที่น่าละอาใจแก่หมู่ปวงชนและนักปราชญ์เจ้าทั้งหลาย แต่สิ่งใดที่ได้มาด้วยพลังศรัทธาและบารมีแห่งตน สิ่งนั้นแล จึงเป็นที่ภาคภูมิใจแห่งเรา นั่นแหละ มันก็ฝังมาเท่าเดิมนี่แหละ เป็นจั่งซั้น ต่อมาพระราชาตาย เสนาอำมาตย์ผู้จงรักภักดีนั่นแหละ พากันเดินทางมาบอกว่าพ่อตายแล้ว ให้กลับคืนไปเอาราชบัลลังก์ บอกให้น้องๆเขาเอาซะ เห็นบ่ล่ะ บ่เอาเด้ ว่าเฮานั่นสร้างความเจริญได้มากกว่าสิอีก มันบ่มีคนขี้อิจฉาริษยาอยู่ในวงที่พามาเด้ครับ ส่วนนั้นน้องนุ่งสองสามคนนี่แย่งชิงกันเป็นใหญ่ไปฆ่ากันตายไปจั่งซั้น ส่วนพระราชามื้อนี้ธรรมิกราช พาหมู่สร้างแต่คุณงามความดีเด้ แล้วก็นิมนต์พระพุทธเจ้ามา นิมนต์พุทธเจ้ามาถึง มาในเมืองนั่นแหละ กับภิกษุสงฆ์ทั้งหมด 200,000 องค์ ล้วนแต่เป็นอรหันต์เบิด หมู่สงฆ์ 200,000 องค์ มาทำบุญอยู่ตลอดทั้ง 7 มื้อ มีความดูแลเอาใจใส่อยู่ตลอด ตลอด นั่นแหละ ต่อมาบุญมันถึงตี้ พุทธเจ้าหลังจากนั้น เพิ่นรับนิมนต์ฉันอยู่หั่น 7 มื้อ เพิ่นเลยว่าต่อไปผู้นี้สิได้เป็นพระเจ้าจักรพรรดินะ สมบัติจักรพรรดิก็ได้เกิดถึงแล้วแก่เธอนะ ได้เป็นจักรพรรดินะครับ จักรพรรดิบ่แม่นจักรพรรดิซุมื้อนี้เด้ ซุมื้อนี้ว่าเอาเองซื่อเด้ อยากใหญ่หลาย จักรพรรดิญี่ปุ่น จักรพรรดิอังกฤษ ว่าซั่น โอ้ย จักเฮ็ดอีหยัง พาหาแต่หมู่ลบเนาะ อันเขาบ่ได้ลบเด้ นั่นแหละ มีแต่พาสร้างคุณงามความดีเลย ช้างแก้ว ม้าแก้ว ขุนพลแก้ว ขุนคลังแก้ว ลูกแก้ว แล้วก็นางแก้วในทวีปทั้งสี่อีกเด้ นางแก้วทวีปทั้งสี่ พุ้น อุตตรกุรุทวีปก็ได้ผู้หนึ่ง อมรโคจานาทวีปก็ได้ผู้หนึ่ง มันไปเอาเองดอก บ่มีผู้ใดไปนำเฮาได้ดอก แต่บางทีช้างแก้วม้าแก้วไปเอา หรือเกือกแก้ว รองเท้าแก้วนะ บุพเพวิเทหทวีป อมรและอุตตรกลับมา แล้วก็ในมนุษย์อีกผู้หนึ่ง ตั้งเป็นมเหสีใหญ่ทั้งเบิด สร้างแต่คุณงามความดีนะ แล้วก็ในตระกูลนี้ ทรงความเป็นจักรพรรดินี่ ได้ 111 บ่แม่น 110 1,111 พระองค์ หมายถึงว่าบุญบารมีที่เขาเจ้าสร้างสะสมถึงกันมา รับปุ๊บก็รับต่อสมบัติจักรพรรดิเลยแหม ได้สมบัติจักรพรรดิมา เพราะนั้นบุญที่เขาเจ้าสั่งสมมาเองของเขาเจ้าดอกนะ สร้างแต่ความดี ไปรบทางใดมันบ่ได้รบดอก ไปทางใดไผก็สิโลลาภเบิด ขุนพลแก้ว ม้าแก้ว ช้างแก้ว จังซี่ขึ้นไปนี่ ของไปโดยอากาศเนาะ ไผก็ย้านตั๊ว เหาะอยู่พุ้นแหม ไปเป็นกองทัพ กองทัพเหาะเอาเว้ย ก็ว่าบ่ได้มารบ แต่ว่ามาแก้ปัญหาความยากจนทุกข์ยากให้พวกเจ้า บ้านนี้เมืองนี้ฮู้ว่ามันแล้ง นี่ก็พากันมาเฮ็ดเขื่อน สร้างเขื่อน สร้างแหล่งทดน้ำ พาปลูกต้นไม้ พาปลูกป่า ขุดบ่อบาดาล มันบ่แม่นมันขุดเอาจังซี่เด้ เอาคนขุดเอาเด้ เอาคนขุด เอาอีปิก เอาสะแลงพุ้นเด้ มันมีแล้วล่ะ และพาเขาเฮ็ดการเกษตร ต่อสู้กับความทุกข์ยาก เรื่องปากท้อง บ่ได้ต่อสู้กับการแย่งชิงแผ่นดินไผดอก มีแต่สร้างความดีสะสมมาเรื่อยจังซั่น ตายไปแล้วผู้ลูกก็นำฮอยอีก จะว่าได้ 1,111 กษัตริย์ของจักรพรรดิ นั่นแหละ มันเป็นหยังคือล่มสลาย มันทั้งนี้ผู้มันแหวกแนว มันบ่เฮ็ดนำติ อยากบ่ล่ะ มันบ่เฮ็ดนำเด้ อันผู้อัน แต่ก็คบคนพาลนำ มันบ่เฮ็ดนำ รังแกประชาชนเดือดร้อน สมบัติจักรพรรดิก็หายไปนะ จังซั่นนี่ล่ะ ทุกอย่างต้องครอบครองด้วยบุญบารมีเด้ บ่แม่นว่าอยู่ซื่อๆ สิได้อันนั้นอันนี้ขึ้นมาโดย สิครอบครองได้ บางคนที่บ่มีบุญพอ ก็ครอบครองสมบัติของพ่อแม่บ่อยู่ เข้าใจบ่ล่ะ เพราะว่าบ่มีสติ บ่มีปัญญา บ่มีความข่มใจ แล้วก็บ่ได้เป็นพหุสูต จักบ่ล่ะ บ่ได้ยินได้ฟังเรื่องราวเพื่อเปรียบเทียบ บ่ได้ฟังธรรมะ นี่หลายๆ อย่าง สุดท้ายแล้วบ่เฮ็ดตามพระราชา บ่เฮ็ดตามจักรวรรดิสูตรอันเก่ามา ประชาชนชาวเมืองเขารุมเข้าไปประหารเอาเองเลย นี่เห็นบ่ล่ะ จังซั่นตั๊ว คนเฮานี่ อำนาจบุญบารมี หรือความดีนั่นน่ะ สิเป็นเครื่องปกป้องคุ้มครองบุคคลผู้นั้นเอง โดยสัจจะ โดยความเป็นจริงเลย เรียกว่าบุญญาฤทธิ์เหนือสิ่ง เหนือทุกอย่างในการปกป้องคุ้มครอง บุญญาฤทธิ์ กษัตริย์ตัวนี้ เนี่ย ก็สิเว้าแล้วมันจักชั่วโคตร แต่เฮาเริ่มต้นแม่นบ่ ธรรมิกราชเริ่มต้นแล้ว ไหล 1,111 แม่ เจ้าของก็เวียนเกิดอยู่ใน 1,100 คือกัน จักบ่ล่ะ เปลี่ยนพระพุทธเจ้าพร้อมเด้ บ่ได้แม่นว่าแต่พุทธองค์เดียวเด้ พระปทุมมุตตระจังซี่ พระโกณฑัญญะพุทธเจ้าเนี่ย อโนมพัทธสีพุทธเจ้า ไล่มา ไล่มา ไล่มาเรื่อยเด้ แต่ตระกูลนี่ก็ยังอยู่ เข้าใจบ่ล่ะ จังซั่น โลกช่วงนั้นนะ ประชาชนชาวเมืองสามารถที่ขึ้นไปประหารกษัตริย์องค์นั้นได้ ก็มันบ่ดี มันจะเอาหยังมาคุ้มครองแม่นบ่ล่ะ จังซั่นแหล้ว นั่นแหละจึงบอกว่าของบางอย่างนะ กฎหมายสู้กฎหมู่บ่ได้นะ แต่ว่าในความว่ากฎหมู่ต้องมีความถูกต้องโดยธรรมตามความเป็นจริงพร้อม แม่นผู้รักษากฎหมายสิมีหยังก็ช่าง รักษาตัวเองบ่ได้ดอก เพราะว่าอิหยังก็ซ่างสู้ความดีบ่ได้ พุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์ มีแต่คุณงามความดีของเพิ่นเองได้ปกป้องเพิ่นเอง บ่ได้มีสิ่งศักดิ์สิทธิ์ใดเด้ เห็นบ่ล่ะ ชาติที่เป็นนกยูง เป็นหยังเขาคือจับได้ ก็เพราะหวั่นไหวกับนางนกยูงอันนั้น เขาเลยจับได้ ตามธรรมดาแล้วก่อนลาวสิไปหากิน ลาวก็ขึ้นไป เรียกว่าร่ายพระปริตร ร่ายพระปริตร ก็นะมัตถุพุทธานัง นะมัตถุโพธิญาณนั่นแหละ นะโมวิมุตตานัง เนี่ย แม่นเขาสิดักบ่วง แม่นเขาสิยิงธนูยิง มีหน้าเก้งยิง ขาดเบิด บ่วงก็บ่ลั่นบ่หลุดเด้ เนี่ย รักษาได้ตลอดมื้อ ก่อนที่สินอนลาวก็ขึ้นไป อเปตยัญจักขุมา เอกราชาหริสสวรรณโน ว่า ก็ว่าไป เฮ็ดอยู่จั่งซั้นตลอด ตลอด แต่ว่าด้วยกามราคะตัวเดียว คือนางนกยูง ที่ไอ้นายพรานนั่นน่ะ มันมาเฮ็ดให้ล่อนี่แหละ มหาบุรุษนักรบ แม้จะเก่งกล้าเพียงใดก็ช่าง ย่อมอ่อนใจกับเสียงของสตรี จักบ่ นั่นแหละ เขาเลยยอมให้สตรีเป็นแม่ทัพ มันมีตำรามาอยู่ดอกในจั่งซี้ ตำราพิชัยสงคราม พิชัยยุทธ จั่งซั้น เขาเลยเอาคำว่านักรบนี่ต้องมีแม่นำหน้า เลยเอิ้นแม่ทัพ บ่เอิ้นพ่อทัพเด้ เอิ้นแต่แม่ทัพเนาะ แม่ทัพภาคที่ 1 แม่ทัพภาคที่ 2 โอ้ย ก็แม่นความเขาเด้ ถ้าบ่มีแม่ทัพนั่นครับ บ่สร้างโลกเด้คน แม่นบ่ ถ้าบ่มีเมียมีผัว บ่เฮ็ดหยังเด้ เข้าใจบ่ล่ะ เฮ็ดอยู่กินไปส่ำหนึ่งแล้วก็ ถ้ามีศาสนาพุทธเกิดขึ้น ออกบวชได้เด้พวกนี้ แม่นบ่ออกบวชก็บำเพ็ญตัวเองเป็นฤาษีชีไพร ในที่บ่มีอันพุทธเจ้าก็ดี เนี่ย นั่นแหละ อำนาจของสตรี มหาบุรุษนักรบ จงพ่ายแพ้แก่สตรี อาวุธที่ดีที่สุดของผู้หญิงคือหยังเอา ว่ามันหยังเอาแท็กซี่ น้ำตา มันใจอ่อนโลดเด้เนาะ น้ำตากับมารยาหญิง 40 อย่าง จื่อได้อยู่บ่ เทศน์อยู่เด้ มารยาหญิง 40 อย่าง ถ้าถืกผู้บ่าวเพิ่นมักแล้ว เอาแล้วแหละบาดนี้ ทำท่าก้มลง แล้วก็เขี่ยเล็บ เขี่ยเล็บตีน เอาตีนซ้ายเขี่ยตีนขวา ตีนขวาเขี่ยตีนซ้าย แล้วก็มือ ก็แกะเล็บ ชม้อยชายตา สะบัดผม เสยผม ทำท่าเลิกขาขึ้น จักว่าล่ะ เลิกขาเอี่ยวมังดาก ข้างนั้นข้างซ้ายข้างขวา เลิกขาซ้ายแล้วก็เลิกขาขวา แต่ว่าชม้อยสายตาเบิ่งเขาเด้ กะแอมมั่ง จั่งซี้นะ ถ้ามีเด็กน้อยก็ยกเด็กน้อยขึ้น ร้องเพลงให้เด็กน้อยฟังแล้วก็หัวเอาเอง แล้วก็บอกให้เด็กน้อยร้อง แล้วเจ้าของก็หัวเอาเอง มารยาหญิง 40 อย่าง สิธรรมดาบ่ จั่งซั้น หลายโพดดอก นำมื้อนี้ นั่นแหละ ถึงว่า ขนาดวีรบุรุษผู้ชนะสงครามกลับมาแล้ว ยังพ่ายแพ้แก่สตรีเด้เนาะ เขาเลยตั้งให้เป็นแม่ทัพ จั่งซั้น ทุกคน บอกให้ฟังว่าความดีเท่านั้นที่ปกป้องคุ้มครองเฮาได้โดยบริสุทธิ์ ปราศจากอาวุธ ปราศจากยาพิษ ไม่ตกเขาตาย ตกน้ำตาย ไม่โดนไฟไหม้ตาย แผ่นดินฟ้าและถล่ม บ่มี หอกดาบปืนไฟแล้วเหลาแหลม แม้กระทั่งยาพิษ หรือองค์การแช่งน้ำใดๆ ไม่อาจสามารถทำลายบุคคลผู้มีความดีได้ นี่คือสัจจะ เห็นปะล่ะ เป็นความจริงเด้อันนี้ เป็นที่รักของมนุษย์และเทวดา แต่เว้ารวมว่าเป็นที่รักของมนุษย์และอมนุษย์ทั้งหลาย คำว่าอมนุษย์ สัตว์ก็รักเด้ มันก็บ่แม่นมนุษย์เนาะ เทวดากับสัตว์เดรัจฉานนั่นแหละ มนุษย์และอมนุษย์ทั้งหลาย นั่นแหละ จั่งบอกว่าฝืนเอาเด้อ เฮ็ดเอาเด้อ ไผก็ดี เครื่องอยู่ของพระอริยะเจ้าเด้ ความมีเมตตา หมู่พระอริยะเจ้าทั้งหลาย ย่อมอยู่ในเมตตาพรหมวิหาร จักบ่ล่ะ ที่บอกว่าให้เป็นเครื่องอยู่เด้อ ในขณะเครื่องอยู่แห่งอริยะเจ้าสามอย่างที่เพิ่นเน้นลงมาไว้ หนึ่ง อานาปานสติ เป็นเครื่องอยู่แห่งอริยะเจ้าทั้งหลาย สอง การทรงพรหมวิหารสี่ สาม การอยู่แบบพระตถาคตเจ้า จักว่าพระตถาคตเจ้าเฮ็ดอยู่แบบใด โปรดสัตว์ แต่มันก็รวมในหั้นเด้ มีการโปรดสัตว์ นั่นแหละ คือธรรมะ ให้ธรรมะเป็นทานเด้ การอยู่แบบพระตถาคต คำว่าตถตานี่ คือความเป็นธรรมชาติ หรือความจริงที่มันเป็นเช่นนั้น ไม่มีการปิดบัง ธรรมะต้องเปิดเผย ปิดบังมันเศร้าหมอง การอยู่แบบพระตถาคตคือการอยู่โดยทำให้ผู้อื่นได้ประโยชน์อันสูงสุดคือพระนิพพาน จักบ่ล่ะ นี่เครื่องอยู่ของอริยะเจ้าเด้อ หนึ่ง อานาปานสติ เพิ่นเว้าย่อเนาะ เฮาก็ขยายเอาตั๊ว แม่นบ่ซั่น อานาปานสติเป็นผู้เพ่งอยู่ในปฐมฌานที่ 1 2 3 4 แค่นี้ก็สามารถรู้ได้ บรรลุธรรมได้ นั่นแหละ ในขณะใดที่พวกเฮาอยู่ในลมหายใจเข้า ลมหายใจออก มีอาการปีติเกิดขึ้น ในขณะนั้น ศีล เรียกว่าความบริสุทธิ์เกิดขึ้นแล้ว บ่แม่นว่าตั้งเจตนาว่ากูสิรักษาศีลห้า บ่ฆ่าสัตว์ บ่ลักทรัพย์เด้ บริสุทธิ์แล้วเด้ นี่บ่คิดพ้อจักหน่อยเด้ว่าสิงดเว้นหรือบ่งดเว้น เข้าใจบ่นี่ ศีลก็เกิดขึ้นเลย เพราะว่าหยัง มันบ่ได้มี ความคิดมันถูกหยุดลงแหม ความคิดมันอยู่จุดเดียวแหม จึงเรียกว่าทรงฌานหรือเจริญฌาน หรือเพ่งอยู่ในฌาน อันอาศัยลมหายใจเป็นตัวเพ่ง เป็นตัวอยู่ รู้ลมเข้า รู้ลมออก รู้ลมออก รู้ลมเข้าอยู่พอส่ำนั้น มีอาการปีติเกิดขึ้น นั่นเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานหรือเจริญฌานด้วยอานาปานสติ เป็นเครื่องอยู่แห่งอริยะเจ้าทั้งหลายเด้ ในตอนนั้นน่ะ มันบ่ได้เบียดเบียนไผ เข้าใจบ่ล่ะบาดนี้ มันบ่เบียดเบียนไผเด้น่ะ หลายองค์อยู่เด้ที่เขาเจ้ามีความชำนาญในการเข้าฌานออกฌาน ที่เป็นเอตทัคคะในด้านวสีแห่งการเจริญฌานน่ะ หลายโพดดอก นั่นแหละเลยบอกเครื่องอยู่ของอริยะเจ้าทั้งหลาย ผู้ใดอยากถึงอริยะเจ้าทั้งหลาย โดยอานิสงส์แห่งอานาปานสตินะ พึงได้อรหันตผลในขณะ ทิฏฐธรรมหมายถึงมีชีวิตอยู่ ปัจจุบันนขณะมีชีวิตอยู่ หรือบัดถ้าเขาไม่ได้ตอนนั้นได้ตอนตาย เมื่อบ่ได้ตอนตายก็ ไผตายในลมหายใจใดนา เป็นผู้ไม่กลับมาเกิดอีก ย่อมเข้าสู่เขตของผู้ที่จะเข้าถึงความบริสุทธิ์ เรียกว่าสุทธาวาส จักว่าสุทธา สุทธา วาสะแปลว่าที่อยู่ เขตของผู้ที่จะเข้าถึงความบริสุทธิ์นี่แหละนะ เพิ่นเอิ้นอนาคามี อนาคามีบ่กลับมาเกิดในโลกมนุษย์อีกดอกเด้อ นั่นแหละ บ่ได้กลับมาเกิดมนุษย์ดอก ไปพุ้นเลย แล้วเมื่อพระพุทธเจ้าเสด็จเข้าสู่ปรินิพพานแล้ว บ่ได้มีคำสั่งกับไผ บ่สั่งให้ผู้ใดมาเกิดดอก ป่วงกันเบิดแล้วเดี๋ยวนี้ โอ้ ก็สิบ่เว้าก็ได้เว้าล่ะ เป็นบ้าหน้าด้านหน้ามึนคักเนาะ นายว่ะ ซอยกันทำมาหากินหลอกลวง นั่นแหละที่เป็นหยังบางทีเฮาจั่งว่า ถ้าคนมันถึงอนาคามีเดี๋ยวมันบวชเบิดนั่นแหละ บ่เป็นจั่งซั้น นิสัยเขาก็บ่ได้เป็นลุกๆ ลิ่งๆ แบบนั้น เข้าใจบ่ล่ะ คนมันถึงจริงๆ บ่ได้เป็นแบบนั้น หลายๆ คนนั่นแหละ บางทีก็เห็นด้วยอยู่กับฆราวาสสอนธรรม แต่ว่าอย่าเหยียบย่ำทำลายหมู่ภิกษุ ถ้าบ่มีภิกษุสงฆ์ ถ้าบ่มีนักบวช ศาสนาสืบมาบ่ได้ เป็นคือทั่วไปนั่นแหละ เป็นคือคริสต์ เป็นคืออิสลาม ทั่วไปแบบนั้น แต่ว่ามันสืบมาโดยบุคคลทั่วไปจั่งซั้น พุทธเจ้าสิบวชเฮ็ดหยัง แม่นบ่ล่ะ นี่ แตกแขนงของเพิ่นออกมาแล้ว คนคือพระพุทธเจ้านี่แตกออกมานี่ ได้ผู้ละแขนงวิชานิดๆ หน่อยๆ ก็ เนี่ย เป็นจั่งซี้ตั๊ว แต่สืบโดยคน "หุ้ย นิพพานนะ" ว่าซั่น เขาเรียกว่าจูงลูกจูงเมียไปทำมาหากินอยู่ มันสินิพพานโคตรพ่อโคตรแม่ ว่าซั่น แม่นว่าซั่น เห็นหลายคนเด้แต่สอนแบบนี้นะ อีกเบื้องหนึ่งก็คือว่า อย่ามาวิจัยวิจารณ์กับเฮาเด้ ถ้ามึงแน่มึงบวชเด้ บักห่านี่ก็เลย กูบ่ได้สอนไผเด้ กูเห็นอยู่เด้ว่ามึงว่าจั่งใด ไปเพ่งจมูกมันจะได้อะไร ว่าซั่น ถ้ามึงแน่มึงบวชแล้วนะ บอกให้เลย มึงบ่ได้บรรลุหยังเลย บอกให้ อย่าพาดพิงเด็ดขาด เห็นว่าซั่น ยังเข้าก็ได้กินข้าวบักหลายคาบอยู่ นอนนำเมียอยู่ มึงก็สอนนิพพาน สอนหาแม่มึงบอกเนาะ จั่งซั้นแหละ เดี๋ยวว่ากูเว้าสุดเลยเด้ กูบ่ยึกยักกับไผเด้ อย่าหาเฮ็ด สอนไปตามที่เจ้าของได้เนี่ย เฮาสนับสนุนอยู่ แต่ว่าอย่าพาดพิง อย่าเข้าไป อย่าเข้าไปเพื่อ อยากว่า ถ้าบ่เว้าให้พระนี่มันบ่เก่งบ่เนาะ ตั้งแต่กี้ สูบ่ทันได้มาอ่านหนังสือ บ่ทันมาฟัง สูฟังจากไผ สูบ่ทันมีความรู้ สูฟังจากไผ รู้จักแหน่เว้ย จั่งซั้น แต่ว่าเตือนไว้ อย่าก้าวก่ายกัน ให้มันเป็นฐานะของไผของมันก็ พุ้นแหม ไปจัดการอันอื่นๆ ที่เขาสอนฆ่าคนนะ เนาะ จั่งซั้นแหล้ว มาจัดการหยัง มันเป็นคือบ่เก่งบ่ แต่บ่เว้าให้พระเนาะ แต่เก่งอีหลีมันก็บวชนั่นตั๊ว นี่ มันบ่ได้เงินได้ของจริงๆ นั่นน่ะ พระพุทธเจ้าได้นิพพานแล้ว จั่งซี้ บ่บวชก็ได้ ไปกูเฮ็ดแบบนี้แหละ เอ้า ถ้ามันสืบมาได้ฮอดซุมื้อนี้ คิดเบิ่ง ถ้าพระปัจเจกนี่ก็ยังบ่ได้สอนเรื่องนิพพานเลย มีแต่สอนทำบุญซื่อๆ เป็นแค่เขตเนื้อนาบุญนี่ พระปัจเจกบ่ได้เป็นรูปลักษณ์แบบนี้เด้ แล้วแต่เพิ่นสิใส่เด้ อูหยูอาหยะจักผ้าเพิ่นสิเป็นจั่งใดเด้ เอาผ้ามาหยิบกันใส่กัน ตุ้มหุมตามยามไปเลยเด้ บ่ได้เป็นรูปลักษณ์อัตลักษณ์ ออกมาในลักษณะอัตลักษณะของผู้สืบศาสนาแบบนี้นี่ แล้วแต่เพิ่นสิใส่เด้ บางองค์ก็ใส่ผ้าเปลือกปอ ตุ้มยุมตามยาม เอาปอมาถักกันเข้ากัน นุ่งอุฟูอาฟะอันน่ะ แล้วแต่เด้ แน่ คือยังสืบหนังสือมาบ่ได้ มีแต่ตรัสรู้โดยองค์เอง องค์เอง แล้วก็ไปไผไปมันเลยนั่นน่ะ มันมี 500 มี 1,000 พุ้นเด้ล่ะ ถ้าเพิ่นสอนธรรมก็ชนกันตายตั๊วเนาะ พุทธเจ้าเกิดขึ้นทีละองค์เด้ บ่ได้เกิดขึ้นหลายแบบนั้น จั่งซั้น ใส่ชุดคือฤาษีนี่ก็ใส่เด้ ชุดหนังเสือก็ใส่เด้ บ่ได้แม่นใส่แบบนี้เด้อ บ่แม่นใส่แบบภิกษุซุมื้อนี้เด้ เพิ่นใส่ลายๆ ลีๆ เพิ่นก็ใส่ เพิ่นบ่เลือกดอก แต่ว่าก็โดยความเรียบร้อยสวยงามอยู่ดอก มันลายๆ ก็ดี หยิบปุปะอิหยังผ้า คาคืบคาศอกนั่นแหละ จั่งว่า ฆราวาสถ้าสอนธรรม อย่าพาดพิงมาหาหมู่พระเถาะ หาหมู่ภิกษุสงฆ์เถาะ ก่อนที่ตัวเองสิรู้นั่น เอาความรู้มาจากไผ ให้สำนึกสำเนียกมันนะ อย่าคิดว่าเจ้าของเก่ง ให้มันเป็นลำดับของไผของมันตั๊ว บ่ซั้นเพิ่นสิสอนให้เคารพกันเฮ็ดหยัง สมมุติก็มีอยู่ ก็เฮ็ดไปตามสมมุติตั๊ว นั่นแหละ ถ้ามันบรรลุอีหลี มันบ่อยู่ในสุดนั่นดอก แม่นบ่แท็กซี่ แต่กูก็บ่บรรลุ กูก็ยังอยู่สุดนี่อยู่ ภาษาสู นั่นแหละ จั่งว่าจะไปหาวิจัยวิจารณ์ ฐานะอันควรในตัวเอง ก็ซัดกันเองในอันควรในตัวเอง นี่ไม่ใช่ฐานะ เรียกว่าอฐานะที่ไม่ควรก้าวก่ายนะ นอนเฝ้าลูกเฝ้าเมียอยู่เฮือน บ่ได้กล้ามาเฝ้าของสาธารณะคือเฮาเด้เนาะ สู้เณรน้อยๆ นี่บ่ได้เด้ มึงสิรวยเท่าใดก็ซ่าง หัวมึงได้ภาษาจั่งซั้น มึงก็นอนเฝ้าสมบัติ มึงก็กินแต่มึงเอง กับหมู่พวกมึงเอง นั่นแหละ เณรน้อยๆ นี่รักษาวัดได้เด้ จั่งซั้นตั๊ว สิว่าหยัง สามเณรนิโครธ นี่ลักษณะนี้ หังบ่ปึกแบบนี้ แล้วหูคือหยัง จั่งซั้นแหละ จึงบอกว่าเตือนฆราวาสสอนธรรม อย่าก้าวก่ายหมู่ภิกษุสงฆ์เด้อ เขาแนวใดก็ช่างเขา แม่นเขาสิทำผิดทำวินัย มีการตักเตือนใด ก็ขอให้อยู่ในเขตของตัวเอง ระงับไว้ ว่าเมาเหล้าอยู่บ้านนั่น ก็จับลาวไว้ในบ้าน ลาวเซาเมาแล้วก็จั่งบอกลาวตั๊ว หมายถึงว่าภิกษุนี่ เมาเหล้ามันก็เป็นปาจิตตีย์เด้ล่ะ มันบ่ได้มีอิหยังมากขนาดนั้น ตัวของมันเมาทั้งหลายก็ดี นั่นแหละ ซุมื้อนี้เข้าใจว่าตัวของรักษาศาสนา แช่ไป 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 ทำลาย เบิ่งจักที คนมันเอาน้ำตาเห็นนี่เด้ จั่งซั้นแหละ บอกว่า ฆราวาสสอนธรรมเฮาสนับสนุนอยู่ แต่ว่าเฮาบ่ได้อยากให้ก้าวก่ายหมู่เพิ่นเถาะ ก่อนที่ตัวเองนั่นสิมารู้นั่น ไปอ่านมานำไผ ไปฟังมานำไผ ก็ฟังนำผู้พอทันได้บรรลุนั่นแหละ ถ้าตัวเองบรรลุจริงๆ บ่ก้าวก่ายไผ ไม่ดูถูกใครแม้กระทั่งหมา บอกเลย ยืนยันเลย ล้านเปอร์เซ็นต์เลยว่า ไม่ดูถูกใครแม้กระทั่งหมา สิไปว่าหยังกับผู้มีพระกาสาวพัสตร์ เข้าใจบ่ล่ะ นั่นแหละ มันสิไปส่งจิตออกนอก ไปเหยียบผู้อื่นให้เจ้าของเก่ง ยังใส่เสื้อลายอยู่นี่นะ อ้วนอ่ำต่ำอยู่นี่ โอ้ย แม่นบ่ซั่น นั่นแหละ เรียกว่าจะหาเฮ็ด มันเสื่อมนำจั่งซั้นแหละ ผู้นั้นเขาซัดกันอยู่พุ้นนะ คือบ่ไปซัดกันเอง ในฐานะของสิปกป้อง ปกป้องติล่ะ อันเท่านั้นก็ดี เฮาปกป้องโดยการบวชเด้ แม่นบ่ล่ะ เฮาสืบด้วยกันนี่ บวชนี่คือการสืบศาสนาแท้ๆ เลยนี่ บ่แม่นไปท่องจำมาเด้ นั่นแหละ มันเลยยาว พวกอ้างว่าเจ้าของเก่ง โอ้โห นั่นแหละจั่งบอกว่าสำนึกสำเนียกเอาไว้เด้อ คันบรรลุมันบ่เป็นซั่นดอก มันอยากรวยดอก อีหลีนี่แหล้ว อนาคามีอีหลีนี่เขาบ่ได้หาอยู่หากินดอกเด้ มีแต่สิประคอง เหลืออยู่ตัวเดียวแค่ว่ากูต้องเอาอรหันต์ให้ได้ เด็ดเดี่ยวลงแต่ตัวนี้หนึ่งเด้บัดนี้ มุ่งมั่นใส่อรหันต์เท่านั้นเด้ อนาคามีอีหลีนั่นล่ะ บ่มีดอกแนวจั่งซั่น พูดถึงคนทุกคนเลยล่ะ ตัวอย่างที่เขาเจ้าบ่กล่าวตู่ บ่เปรียบเทียบ แม่ชีชมพู่แหม บ่เห็นว่าสิไปกล่าวพาดพิงพระองค์ใดเด้นั่น ลาวก็บอกไปแต่เรื่องของลาวเด้นั่น ลาวเว้าอัน ไอ้ห่ากูอย่างนั้นนี่ ก็ลาวกับลูกศิษย์ลาวเด้ เข้าใจบ่ล่ะ ลาวบ่ได้ไปพาดพิงผู้อื่นเด้อ เนี่ย สังเกตเบิ่งโลด ลาวหังบ่แม่นฆราวาสบัดนี้ ลาวบวชศีลแปด แต่เป็นถือจั่งซี้ก็ว่าเป็นภิกษุณีผู้หนึ่งดา จั่งซั่น นั่นแหละ เบิ่งเอาโลด ผู้เขาเจ้าบ่พาดพิง ถ้าพาดพิงอยู่นั่นเซา ถ้าไปติดตาม เลิก อยากบ่ล่ะ แม้แต่พวกนั้นคือกันนั่นแหละ เลิก ถอนออกโลด แล้วพาดพิงผู้นั้นผู้นี้ เฮ็ดไปตั้งแต่ของโลดนะ แหละ เครื่องอยู่ของพระอริยะเจ้า อานาปานสติเด้อ ฌานหนึ่ง สอง สาม มั่ง มันสิเกี่ยวเนื่องกันมาดอก ถ้าผู้ใดทรงฌานหนึ่ง สอง สาม เป็นแล้วนี่ ก็สามารถหาตัวเพิ่มเสริมขึ้นมาอีก อันเป็นเครื่องส่งเสริมตัวเอง คือการแผ่เมตตาเด้อ แผ่เมตตา เวลาเฮาอยู่ว่างๆ นิ่งๆ ผู้เดียวเฮานั่น ความปีติเกิดเป็นฌานที่สอง เนิบเนิบเนิบมาเรื่อยๆ เอาความรู้สึกอันเป็นสุขของตัวของเองแผ่ออก คือว่าสัตว์ทั้งหลายทั้งปวง ที่เกิดแล้วก็ดี ที่ยังไม่เกิดก็ดี หรือสิเว้าภาษาบาลีรวบๆ ให้ก็ได้ เย เกจิ ปาณะภูตัตถิ นั่นแหละ ตถาวา ถาวรา อนวเสสา ทีฆาวาเย มหันตาวานิ รัจฉกา อนุปสูรานิ ทิฏฐาวาเย จะ อทิฏฐา เย จะ ทูเร วาสันติ อวิทูเร ภูตาวา สัมภเวสีวา สัพเพ สัตตา ภวันตุ สุขิตัตตา สัตว์ทั้งหลายทั้งปวง ที่มีร่างกายใหญ่ก็ดี ร่างกายเล็กก็ดี ที่กำลังหาที่เกิดก็ดี ที่ยังไม่เกิดก็ดี ที่มีเท้ามากก็ดี ที่ไม่มีเท้าก็ดี สี่เท้าก็ดี สองเท้าก็ดีนะ และที่แสวงหาที่เกิดอยู่ก็ดีเนี่ย ขอสรรพสัตว์ทั้งหลายเหล่านั้น จงเป็นสุขเป็นสุขเถิด ความจริงอันความสุขที่เฮาเกิดจากอาการปีติมันแผ่ไปเองเด้ ตัวเองต้องได้ก่อนเด้ เข้าใจบ่ ตัวเองจับจิตสุขได้ คือเอาอาการปีติเนาะเป็นเครื่องยัน ปีติสุขมันก็เอกัคคตาเบิดนั่นแหละบาดนี้ เนี่ย เป็นฌานที่สองแล้ว วิตกวิจารปีติจั่งซี้ก็ได้คือเก่า บางคนสวดไปเลย ตัววิตกก็คือตัวนี่แหละ ตัวเฮาท่องน่ะ สมมุติว่าเฮาท่องเต็มบท บทกรณีนั่นแหละ กรณียมัตตกุสเลนะยันตัง อาการปีติก็เกิดขึ้นเลย มันก็พุ่งไปของมันเองดอก นั่นแหละเป็นของเสริมตัวเองเด้อ เนี่ย เมตตาพรหมวิหาร เป็นจั่งซั้น สัตว์บางชนิดบางพวกก็อาศัยกินทิพย์นี่เด้ ทิพย์อันนั้นคืออาหาร ก็คือปีตินั่นแหละ เอิ้นว่าอาหารทิพย์ เขาเจ้าอยู่ได้นานๆ ก็เพราะว่ากินปีติเด้ ร่างกายนี่ได้อิ่มเอิบกับอาการปีติ จักบ่ล่ะ จั่งซั้น ผิวก็อ่อนนิ่ม แล้วก็มีแสงในตัวเอง สีผิวก็เปลี่ยนไป จากเคยเศร้าหมองก็กลายเป็นผ่องใสเด้ หน้าตาผิวพรรณอิหยังมันก็ออก เป็นในรูปของการผ่องใส บ่แม่นหน้าแดงออดตอดอยู่เด้ แต่ว่าเว้าธรรมะ หน้าครึ้งหน้าเครียดตาดูนออกมา บ่แม่นแบบนั้นเด้ มีแต่เฮานี่แหละ ทั้งดูนทั้งด่า หาของเสริม บุคคลที่เจริญอานาปานสติแล้วนี่ อยู่ในปฐมฌานมั่ง ทุติยะมั่ง ตติยะมั่ง หรือจะฌานสี่แล้วถอยออกมามั่ง ก็แล้วแต่มันเป็นเองดอกอันนั้น แต่ก็หาของเสริมเข้าไปอีก เป็นเครื่องกำชับแห่งอริยะเจ้าทั้งหลาย เป็นผู้ไม่เบียดเบียนทำร้ายเด้ เนี่ย เพิ่งเจริญการแผ่เมตตาไปในสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ นี่เครื่องอยู่ของอริยะ เข้าใจบ่นี่ จั่งซั้น ก็แผ่ออกไปติ บ่ซั้นก็ใช้คำว่าสัพเพสัตตาเนี่ย อเวราโหนตุ อัพยาปัชฌาโหนตุ อนีฆาโหนตุ สุขีอัตตานังปริหารันตุ ก็ว่าได้ ตัวเองต้องมีจิตเป็นสุขก่อน อิ่มก่อนเด้ เข้าใจบ่ บ่แม่นเว้าแต่ปากเด้ ส่วนมากมันจะเว้าแต่ปากเด้ นั่นแหละมันบ่เห็นผล มันบ่เป็นผล คือพวกอันไปจำศีล 8 ศีล 14 15 ในวันพระเข้าพรรษานั่นแหละ ทั้งท่องไปนำ ทั้งบี้มดแดงไปนำ ทั้งหยิกมดแดงไปนำ ทั้งเว้า เข้าใจบ่ล่ะ มันซั่นอีหลีเด้ ตกเที่ยงมาก็ไปอาบน้ำอยู่เฮือนพุ้น ไปเคาะมดแดงเจาะจ้องเข่า ปัวปัว เอาตีนถูอยู่ว่าซั่น มดแดงขึ้นเจาะปิ้งกบปิ้งไก่เพิ่นเนาะ แล้วจั่งซี้ มึงเคยเห็นบ่ กูเห็นอยู่เด้ แม่ใหญ่กูนี่แหละ แม่ใหญ่อ้วน ทั้งจ่มทั้งด่า จั่งซั่น จริง อันนี้ความจริงเด้นี่ หลายคนพร้อมเด้ แม่ใหญ่กู เป็นซั่นอีหลี แล้วก็ว่าให้ เฮ้ย ปานนั้นว่าไปจำศีลซั่น ไม่ มันกินกระดอกกระเดี้ยแท้ ว่าเด้ โอ้ย บาดเจ้าของกินเขาหน้าเนาะ ไปซ่อนฮวกหาเอาปลาข่อนทีละคุ จักชีวิต นั่นแหละ ความจริง อันเว้าอยู่นี่ก็เลย แต่ว่าเครื่องอยู่ของอริยะเจ้าเด้อ อานาปานสติ ทรงฌานเจริญฌานโดยลมหายใจเข้าออก เครื่องสำทับเข้าไปอีก เมื่อจิตตัวเองเป็นสุขดีแล้ว เอิ้นว่าอาการปีตินั่นแหละที่มันเกิด แต่ก็จงแผ่ออกไปเสีย ทำความรู้สึกนี้ออกไป เฮ็ดบ่ทันได้เป็น มันยังเป็นดอก ใช้คำเว้าซะก่อนก็ได้ สัพเพสัตตานี่ สัตว์ทั้งหลายทั้งปวง ที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้นน่ะนะ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรซึ่งกันและกันเลย ก็ว่าไปนั่นน่ะ เว้าท่องเอาในหั่นแหละ แบบนั้นก็ได้ ดังที่เฮาตะกี้ก็ท่องแบบนั้นแหละ ต่อมาก็เลยมาใส่คำว่าเยเกกินี่ ต่อมาก็นึกออกเลย บ่ได้ใส่คำหยัง บ่จัก บ่มีภาษา มันเป็นจั่งซั้นดอก ถ้าผู้ใดมีจิตอันที่เห็นได้มันก็เห็นไป บ่เห็นก็แล้วไป บ่ต้องไปตกใจ เห็นหรือบ่เห็นก็ซ่างดอก ตอนนั้นนะ นี่เฮ็ดไป นั่นแหละ เครื่องอยู่แห่งอริยะเจ้าทั้งหลาย อานาปานสติเด้อ โดยการทรงอยู่ในปฐมฌาน ทุติยฌาน จตุตถฌานมั่ง แล้วก็อยู่ในการแผ่เมตตาพรหมวิหารมั่ง คนถ้าถึงธรรมแล้วนะ แบบอยู่ตถาคตวิหาร จักบ่ อยู่แบบตถาคต ก็คือว่า จำแนกแจกธรรมทั้งหลาย แสดงธรรมออก นี่ไหม แสดงความจริง คำว่าธรรมก็คือ แสดงความจริงทั้งหมด ออกมา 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 เป็นเครื่องเสริมเติมเจ้าของเองนะ ฝึกหัดเฮ็ดไป ต่อไปก็ดี นั่นแหละ หนทางที่เฮาบริสุทธิ์หลุดพ้นอยู่ทางเดียว ถ้าเฮาทำความเห็นให้ตรงได้ โดยสัมมาทิฏฐินะ แล้วเฮาก็เล่นอยู่แค่นี้แหละ มันบ่ได้ปฏิบัติยาก ปฏิบัติหลายดอก มีความเห็นถูกต้องตามความเป็นจริงแล้ว เห็นตามความเป็นจริงเบิดทุกอย่าง บ่ได้ผิดเพี้ยน บ่วิปลาส บ่ไปคิดผิด เรียกว่าสัมมาทิฏฐิ เห็นตามความเป็นจริงเบิดทุกอย่างเลย ว่าเกิด ว่าดับ แบบใดก็เห็นไปได้หั่น แล้วก็อยู่กับอานาปานสตินั่นแหละ แผ่เมตตามั่ง แสดงธรรมมั่ง กลับไปกลับมานั้นไปไส มันก็อยู่จั่งซี้แหละ เท่าตายมันไปของมันดอก อันนั้นเข้าใจบ่ล่ะ บ่ได้แม่นวิธีที่ปฏิบัติยากอีหยังเลย ตัวเองบังคับตัวเองเอาตั๊วเนาะ วิธีเฮาก็บอกให้แล้ว ทำกรรมฐานอันหนึ่ง เห็นบ่ ให้เฮ็ดอันเดียวนี่แหละ เป็นเครื่องยึดสะก่อนตั๊ว ยึดลมหายใจสะก่อนตั๊ว ยึดฌานสะก่อนตั๊ว ตัวนี้ยึดไว้แล้ว ก็สิเห็นตัวอุเบกขาเวทนาได้ แล้วมันก็ล้ำลึกเข้าไป เห็นความคิดของเจ้าของกำลังพุ่งไปหาผู้นั้น พุ่งไปหาผู้นี้ มันก็ค่อยจับดักได้ มันก็ค่อยดึงกลับมา ดึงกลับมา ดึงกลับมา ดึงไปดึงมา ดึงมาดึงไป ปล่อยมันไปโลดบัด แต่ว่ากูบ่ไปกับมึงนั่นตั๊ว แม่นบ่ล่ะ เท่านั้นเด้ บ่ได้ยากเด้ อย่าไปสนใจในหลายๆ อย่างที่ คือยังเขาถามว่าเรื่องจะทำการพุทธาภิเษกวันไหน บอกด้วยนะ แล้วบ่มีพุทธาภิเษก เฮาบ่กล้า พุทธเจ้าเพิ่นบวชแล้ว เพิ่นแต่งงานแล้ว จักว่าแต่งงาน ที่ว่าอภิเษกสัมมาสัมโพธิญาณ เพิ่นอยู่กินโดยธรรมแล้ว เลยเอิ้นว่าอภิเษกสัมมาสัมโพธิญาณ อยู่กินโดยธรรม อยู่กินกับความจริง แปลภาษาให้มันเข้าใจง่ายซะ อยู่กับความจริงแล้ว อยู่กับความรู้แจ้งเห็นจริงตามความเป็นจริงแล้ว เรียกว่าอภิเษกสัมมาสัมโพธิญาณ เฮาสิไปพุทธาภิเษกได้จั่งใด ภาษาไห้ภาษาเหี้ย ขี้ทูดกุดถังหาเฮ็ดทั่วทีปเนาะ ผู้ใดก็ซ่างเฮ็ดแนวนั้นน่ะ นรกเบิดนั่นแหละ เปลี่ยนจะได้ก็เปลี่ยนได้อยู่ดอก แต่อย่าเข้าใจว่าเด้ บ่ได้เกี่ยวกับเถระหรือวระเด้เฮา เว้าความจริงซะอย่างนั่นบ่ล่ะ นาเฮ็ดเบิกเนตรจั่งซี้ ไปมาชาติใหม่เด้อ กลายเป็นคนตาฉีกตาโกนตาบอดก็มีเด้ เบิกเนตร เอ้ย หาว่าทั่วทีปเนาะ เจ้าของบวชมานำเพิ่น ปลายสมัยซะด้วยซ้ำเด้นี่ จั่งซั้นแหละ บ่มีเด้อ เพราะว่าเฮาเอาสัมมาทิฏฐินี่เป็นที่เดินทางแล้ว เห็นตามความเป็นจริงแล้ว บ่ได้ไปสนใจกับเทพเทวดาอินทร์พรหมนะ นี่แหม สิ่งที่เฮาเฝ้าสาธยายอยู่ตลอดตลอดนะ คำสอนเพิ่นนี่แหม สัจจายะนี่แหม สวดมนต์ ภาษาบ้านเฮาว่าสวดมนต์ ถ้าสวดมนต์ ถ้าเฮาบ่ทันเข้า ภาษาที่เข้าใจได้ง่ายแล้วก็เรียกว่าสวดมนต์ซะ สวดมนต์ไปทางเป็นองค์การแช่งน้ำพุ้นดอก ต่างหากดอกอันนั้น พวกมนต์ พวกโอม พวกนั้น จั่งซั้น สาธยายคำสอนพระพุทธเจ้า เปรียบเสมือนดุจดังว่าเฮานั้นได้แสดงธรรม เป็นกระบอกเสียงของพระพุทธเจ้า คนบ่เข้าใจก็ช่าง แต่ว่าสัตว์อื่นเข้าใจอยู่ หมู่รุกขเทวดา พรหมเทวดาเขาเข้าใจอยู่ สูงขึ้นไปเขาก็เข้าใจคือกัน นั่นแหละ เวลาเฮาท่องบทสาธยายคำสอนพระพุทธเจ้า มันได้เอิ้นว่าแสดงธรรมก็เลย แสดงธรรมเด้ ท่องจำบอกกล่าวเด้ จั่งซั้น มันบ่แม่นภาษาเฮา แต่ว่าผู้อื่นคันได้รับผลคือเก่านั่นแหละ เฮ็ดไปเถอะ บุคคลที่มีสุตตะตัวนี้เอาไว้นั่นน่ะ มันมีอานิสงส์หลายกะด้อเนาะ สมมุติว่าไปตายเป็นเทพเทวดาแล้วนี่ บางทีได้ฟังธรรมจากพระผู้ทรงฤทธิ์ เพิ่นไปแสดงข้างบนก็บรรลุเลยก็มี บางทีก็หมู่เทพบรรพสัตว์คุยกันบรรลุก็มี ใคร่ครวญตนเองบรรลุก็มี เนี่ย มันบ่ได้สูญหายเด้อ คือพวกว่าไม่มีประโยชน์ว่าซั่น มันมีโคตรแม่มึงบัก มึงสิลองเฮ็ดหยังซั่น แม่นบ่ซั่น ดีนั่นแหล้ว เป็นการรักษาพุทธวจนะ อันเป็นคำสอนพระพุทธเจ้า เป็นการสาธยาย แจกแจงคำสอนออกไปเด้นั่นน่ะ อันใดเป็นคำพุทธเจ้า อันใดบ่เป็นคำพุทธเจ้า เฮาก็ฮู้จักอยู่ดอกนา แล้ว บ่แม่นว่าบ่มีประโยชน์ คนป่วยๆอยู่นี่ สาธยายธรรมคำสอนพุทธเจ้า สาธยายไป บรรลุอรหันต์ก็มีเด้ มันบ่ธรรมดาเด้ บางทีคนก่อนที่สิตาย ได้ฟังธรรมของพระพุทธเจ้า บรรลุอรหันต์ก็มี แม้นบ่ได้ฟังจากพระโอษฐ์ของพระพุทธเจ้า แต่ว่าได้ฟังธรรมของพระสาวกของพระพุทธเจ้า บรรลุอรหันต์ก็มี เห็นบ่ล่ะ บางคนไม่ได้ฟังแต่ใคร่ครวญพิจารณาด้วยตนเอง บรรลุก็มี นี่ เข้าใจบ่ล่ะบาดนี้ จั่งซั้นเด้ สามสิ่งที่หาได้ยาก หนึ่ง พระตถาคต พระเจ้า สอง ผู้ปฏิบัติตามพระตถาคต นี่ หรือผู้แสดงธรรมของตถาคต สามแล้วละ ผู้แสดงธรรมของตถาคต พระสงฆ์นี่ คนนี้สิตายตัวนี้ บางคนที่ละสังโยชน์ห้าได้อยู่แล้ว ฟังพระพุทธเจ้าบรรลุอรหันต์เลย หรือฟังคำของสาวกพุทธเจ้าบรรลุอรหันต์เลย เข้าใจบ่ล่ะบาดนี้ บางคนใคร่ครวญด้วยตัวเอง บรรลุอรหันต์เลย จั่งซั้นตัว คนที่บ่ทันได้บรรลุ บ่ได้ขาดออกจากสังโยชน์ห้า สังโยชน์ห้า พึงได้ละสังโยชน์ห้าได้ นั่นเห็นบ่ล่ะ จั่งซั้นตัว ง่ายๆหนึ่งดอก จั่งซั้นแหละ สิ่งที่หาได้ยาก เห็นบ่ พระตถาคตคือพุทธเจ้า ผู้แสดงธรรมตถาคต เห็นบ่ ผู้สาธยายตถาคต และบุคคลที่มีความกตัญญู สี่อย่างหายากที่สุดแล้ว คนเฮาสิคิดฮอดพ่อฮอดแม่น่ะยากอยู่เด้เนาะ กตัญญูบ่แม่นกตัญญูต่อพ่อต่อแม่อย่างเดียว ปู่ย่าตายาย และบูชาคุณผู้เป็นครูอาจารย์เด้ บุคคลผู้ใดรู้ธรรมจากท่านผู้ใด บุคคลผู้นั้นย่อมเป็นครูสูงสุดของเขา นี่วิทูรบัณฑิตเพิ่นได้กล่าวไว้ เข้าใจบ่ล่ะ พระวิทูรบัณฑิตรู้จักบ่บุ มันสิจักแต่อีทูนบุ จั่งซั้นล่ะ ถ้าเขาถูกกล่าวตู่ใส่ร้าย ทั้งที่ไม่เป็นเรื่องจริงก็ต้องช่วย เป็นจริงก็ต้องช่วย นี่แหละ โตนี่ต่างหาก เมตตาและกรุณาสิหนุนตัวเองดอก จั่งซั้น จึงบอกว่า อย่าพยายามกล่าวตู่หรือดูถูก ว่าคิดว่าพระสงฆ์เหล่านั้นบ่มีความรู้เท่าตนเองติ ความรู้ไปเกิดในนรกมันบ่อึดบ่อยากเด้ แต่ว่าผู้เฝ้าปฏิบัติอยู่บ่รู้จักหยังจักอย่าง ไปสวรรค์นิพพานก็มีเด้ แม่นบ่ล่ะ จะไปหาดูถูกเด้ หลวงปู่หลวงตาบางองค์ก็เลย ตุโสเตเสอยู่นั่น เฮาก็บ่ได้ว่าเด้ ในฐานะเฮาสมควรว่า เฮาก็จั่งว่าเด้ จั่งซี้ นั่นแหละ สิ่งที่หาได้ยากในโลกสี่อย่าง พุทธเจ้า ผู้แสดงธรรมพุทธเจ้า เห็นบ่นี่ จั่งซั้น แล้วก็ผู้ปฏิบัติตาม ปฏิบัติตามมีเทิงท่องจำนั่นแหละ มีเทิงกระทำตามนั่นแหละ และบุคคลกตัญญูสี่อย่าง หายาก คนเฮาสิคิดฮอดพ่อแม่ก็ยามบ่มีเงิน เนาะ ยามตกทุกข์ได้ยากและเดือดร้อน เอาหน้า แม่นหรือบ่แม่นก็ไปคิดเบิ่งดีๆ โลดเด้อ หรือว่าเขาพู้นไปบ่มีหยังอยู่กรุงเทพฯ โอ้ย คิดฮอดพ่อแม่คือหยังนี่เนาะ จั่งซั้นเด้ ยามมีอยู่มีกินบ่ค่อยคิดฮอดดอก มันคิดฮอดแต่หมู่ กับเมีย กับผัว สิเป็นจั่งซั้น เรียกว่า ฟังให้มันเป็นแนวทาง ฟังให้มันเป็นความรู้ ฟังให้มันได้ทางละ ฟังให้มันได้ธรรมะ คือความจริงเด้ เด้อ ที่ฟังมานี่ บ่ได้ฟังเอาไปว่าไผเด้ เฮาอยู่ในฐานะผู้บอก เฮาก็ต้องเว้าเป็นธรรมดา ถ้าเว้าบ่จัก เว้าแปนปานนี้ ถ้าบ่จักก็บ่จักสิว่าจั่งใด ไปตายซะเท่านั้นแหละเนาะ ตาสิน แต่ตาสินบ่มีสมอง ลาวก็ยังพอรู้จักอยู่ ยายจ่อยมื้อนั้น เอาตัวเองเถอะ บ่มีผู้ใดมาบรรลุให้ไผได้เด้อ การไปตำหนิผู้อื่น ดูถูกผู้อื่น จั่งซี้ มึงบรรลุให้เขาได้อยู่บ่ แม่นบ่ล่ะ บ่ได้บรรลุให้เขาได้ อย่าไปว่าแหมเนาะ เฮ้ย มึงเว้าแนวนี้บ่ถืก กูบ่บรรลุให้มึงเด้ บอก นะ มันอยากสูนใส่โลด พวกดูถูกหมู่ภิกษุสามเณร แม่นเขาสิบ่ดีก็ซ่าง อย่างน้อยเขาก็รักษาถาวรวัตถุได้ ศาสนาก็สืบขึ้นมาได้ ก็ในการก่อสร้างหลายๆ อย่างนี่แหละ สืบศาสนาด้วยวัตถุก็มี แม่นบ่ อักษรสี่อักขระไว้ตามก้อนหินศิลาต่างๆ แม่นบ่ซั่น สืบมาได้จั่งซี้ก็มี สืบมาจากเนื้อหนังคนก็มี ที่เขาสักไว้ทางหลัง สักลาย จั่งซั้นแหละ เขาแต่โบราณมาน่ะ ซุมื้อนี้มันเป็นสักขังแล้ว เฮาบ่ได้เอาสักลายตัวนั้นเด้ เฮาเอาสักลายตัวธรรมเด้ แต่ว่าเอาสักลายตัวงู ตัวงูป่า งูตาแหเด้ บ่เอาเด้ นกคุ้ม นกหยังไป แม่นบ่ซั่น ลิงข้างบางชะนี ขี้เกียจ เห็นว่าตาสินแต่ว่า ลายทุ่งไทย นี่คือบักลายซะแล้ว บักหานอยู่ซะแล้ว มันซั่นเด้ เนี่ย หลายอย่างที่สืบมาเด้อ ต้นไม้ก็ยังมีฮากแก้ว ยังมีฮากอันใหญ่ ก็ยังมีเปลือก มีสะเก็ด มีใบ ง่าไม้ก็เป็นหมากมั่ง บ่เป็นหมากมั่งนี่ล่ะ ก็เป็นซั่นก็ เสียแต่แก่นขึ้นเลย มันเกิดขึ้นบ่ได้เด้ มีแต่แก่นเนาะ มันซั่นแหละ ว่าแต่คน แท้ที่จริงแล้วนั่นน่ะ อย่าประมาทแหม ก็สิไปว่าผู้อื่นเฮ็ดหยัง เจ้าของก็บรรลุให้เขาบ่ได้ ว่าให้เขาแล้วคือจั่งเจ้าของเก่งกว่าเขาติ มันบ่แม่นเด้นั่นน่ะ ตราบใดยังอยู่ในครอบในครัว ยังหาอยู่หากินให้ลูกให้เมียอยู่นั่นน่ะ เจ้าของเองกินเหล้าแดกสแต็กอย่างอื่นอยู่นั่นน่ะ กินข้าวสามคาบอยู่นั่นน่ะ มึงอย่ามาคุยเด้ บักใดอีใดก็ซ่าง แม่นบ่ล่ะ จั่งซี้ นี่แม่นของจริงไหม บ่ จั่งนั้น สนั่นซื่อๆ เด้ล่ะ มึงอยู่ป่าได้บ่เด้อ มึงบ่สั่นอยู่จั่งซี้บ่ ละนั่นถินั่นเถอะ มึงก็เลย แม่นบ่ล่ะ นั่นแล้ว มันสั่นงอกๆๆๆ อยู่นั่น มันสิละหาแม่มึงบ่จั่งซั่น เอาโลดหน้า มาใส่กันโลดหน้า นะ ขึ้นไปภูเขา มันบ่ไปไกลดอก แต่มึงยังคิดอยู่ก็แสดงว่ามึงบ่ได้บรรลุหยังสักไป แต่มึงยังย้านอยู่ ละความคิดเด้ ละนั่นถิ คนสิบ่ดูถูกผู้อื่น คือคนบ่ส่งความคิดออกไปทางนอกเลยนะ แม่นบ่ล่ะ จั่งซั้นตั๊ว หลายๆ อย่าง ฆราวาสคือกัน ก็ไปซัดฆราวาสคือกันตั๊ว อันนั้นผิด อันนี้ถูก นี่แหละจั่งสิแม่นตั๊ว พระคือกัน เขาก็ซัดคือกัน ที่ต่างหากตั๊ว เพิ่นจะก้าวไกลขึ้นมาแม่น เข้าใจฐานะอันควรและบ่ควรแม่น ก็จั่งซั้นแหละ ให้มันเป็นนั่นตั๊ว นั่นแหละ นั่นว่าคนที่หาได้ยาก ในโลกนี่มันมีคนเท่าใด 7,000 กว่าล้าน มีนักบวชทั่วโลกมันพอ 2 ล้านอยู่บ่เดี๋ยวนี้ เอาทั่วโลกนี่เด้ เนาะ ประเทศจีนมีเท่าใด พม่ามีเท่าใด ไทยมีเท่าใด ลาวมีเท่าใด เขมรมีเท่าใด ไล่เบิ่งซะแหม เอาคน 7,000 กว่าล้านนี่ พระหรือมันมีพอ 2 ล้านบ่เดี๋ยวนี้ ลองเบิ่งแต่แม่ว่า เนาะ ที่จริงมันบ่มีดอกนิกาย คนน่ะไปแต่งขึ้น มีแต่สัมมาสัมพุทโธพุทธะอันเดียวเท่านั้น นอกนั้นแบ่งแยก แต่คนได้ไปว่าขึ้นเอาเอง ธรรมยุตมหานิกายมันบ่มีเด้ นั่นแหละมันเลยเป็นเรื่องยาก เพิ่นว่า ตะกี้ใบสุทธิก็บ่มีดอก ป่าก็บ่มีเจ้าของอีก เว้ามาศูนย์อีกแล้ว โคตรพ่อโคตรแม่มึงนี่เนาะ นั่นมาตัดสินแท้ กูนั่นได้ไปเผาถิ่มว่ะ มาจักร้อยหนึ่งซะก่อนเด้อสู อย่าเพิ่งมาพอพัน ถ้าพันเอาบ่อยู่ เอาจั่งมาหมื่น หมื่นบ่อยู่จั่งเอาแสน เอาปืนระเบิดมาให้ถล่มแม่งโลด ประกาศคือเป็นเขตแบ่งโลด มึงมีปืนกูก็มีโลด บ่ขึ้นต่อกฎหมายไผโลดเนาะ แต่ขึ้นต่อกฎแห่งกรรมโลด กูบ่ได้เว้าเล่น กูเว้าหัวนี่ หัวเราะฆ่าคนเด้ เนาะ แท็กซี่ มันกล้าอยู่บ่ โอ้ กล้าว่าซั่น บ่แม่นเด้ ลุย จักว่าล่ะ เงียบกิ๊บ หันหลังแล้ว ปู๊น เห็นแต่ดากบ่ลิงลิง ยังกูผู้เดียวคือเก่า แต่เขามันเป็นจั่งซั้นเด้ล่ะ เนาะ ลุยว่าซั่น เงียบกิ๊บ ค่อยๆ หันเบิ่งพุ้น มันแต่อยากหัวเด้เนาะ จั่งซั้นแหละ เวลาเกิดเหตุเกิดภัยอันตรายมา มันสิยังแต่เฮาผู้เดียว ก็สู้จนตายนั่นแหละ เป็นจั่งใดมันก็ตายอยู่แล้วนี่เนาะ เอา สมาทาน